মাছ মারা শেষ। এখন আমরা ঘরো যাইয়ার গি। তো আজকের ব্লগটা আমরা মাছ মারা শেষ করিয়া, মাছ মোটামুটি আমরা হাফ বাকেট মাছ মারছি, বেশি মারতাম পারছি না। পার্টনার অকল আগে দি আছইন, দেখতা পাররা পার্টনার অকল আগে দি আছইন, মাছ বইয়া লইয়া যাইরা, কিলা লইয়া যাইন, তেন তেন কত কষ্ট অয় তান তারা মাছ মারতে। সম্পূর্ণ দেখাইমু ইনশাল্লাহ। আর এনজয় করউক্কা। মাছ কুনানো মারছি, ওখানো মারছি মাছ। ওখানো আস্তা রাইত আছলাম আমরা। গত রাইত সন্ধ্যা 7টার সময় আইছলাম। আর এখন সকাল 6টা বাজের। আমরা রওনা দিছি। যাইয়ার আমরা আস্তে আস্তে ঘরর উদ্দেশ্যে ছুটছি। আমরা প্রায় 2.5 hour to 3 hour লাগবো। 3 আওয়ার লাগবো ম্যাক্সিমাম যাইতে যাইতে। 9টার ভিতরে গেলে গি ইনশাল্লাহ অই যাইবো। মাতাব ভাই দেখরা আমরার আগে দি আছইন। যেগুরু তো খালি বেটি লাগে নি, তল বাজু দেখলেও খালি বেটি বেটি করো। ও, ওটা জুফি এটাত গিয়া হামাইতে রাইত। কিতা খালি অনো বইয়া চক্কর দিলায়। জুফি জাফি ওটাত গিয়া হামাইলে না কেনে দেখো যাই। কত কষ্ট মাছ মারাতে না যাইতে, কত সময় আটি আমরা, 1 মাইল হাইটা যাই গিয়া লাগে। আর মাছ মারা না রে ভাই, ও শেষ, ই বছর মাছ মারা শেষ। হ্যাঁ? ও যাইলে কাটি দেবে, অতকে মাছ মারি না, আর মাছ মারাইতো না। এটা মাছও লাগে না, আমরা কষ্ট, কষ্ট। ভাত তো খাই না রে, বাসি না। কিতা করে দেন আল্লাহ, সিটা আর কি তার তলে দি। ভাই, রেড বুল খাইয়া খাড়া অই যায় বেশি বেশি। বাবা, রেড বুল খাইলে অইলে শরীর তো গরম অইলো না। ও ছুটিয়া পড়ি যায় ও। রেড বুল খাওয়া বাদে ছুটিয়া পড়ি যায়। না, বালা দিকে ঠিক করো, নাইলে পারতায় না তাই। দুইটা খাইলে আর খাড়াও অইতা পারইন না। ইতা কিতা কও বেটা, দূরো, দূরো মাতাব ভাই বলা নাই। হিগু দুবাই তো নাইতে, হিগু বলে আমেরিকা তো নাইতে। 10 বছর বাদে আইছিল। এখানো দেখউক্কা, রাত্রে তারা কত মানুষ আছিল। এটা চাইনিজ, টার্কি, তারা বেটা বেটি আয়। আইয়া তারা তার দুপুর থাকে, ঘুমায়। একটা দিন রাইত মাছ মারবে। আগে বাদে দিন যাইবে। হাত করে দিয়ে আটা লাগে, বহুত কষ্ট হয় হাত করে দিয়ে আটতে। এটা সাইডে দিয়ে আটি।